আপনার লুঙ্গিত উড়িয়া ঘুমাইরাম। ও, যে ঠান্ডা, মরি যাইয়ার আমরা। আরে, ও গতবার পাইছিলাম এটা। ওটা দিয়ে শীত কাটাই, শীত হয় না ভাই। রাইত অইলে দলা মশা করি ঘুমাই। না ভাই, খুব ঠান্ডা ভাই, সিলেটর মাঝে। ঠান্ডার কাপড় টাপড় নাই। আমরা ঠান্ডায় মরি, আমরা ঠান্ডায় মরি, আমরার কম্বল কিছু নাই। সাতগাঁও বাবা, আমি এই বাচ্চাটা লইয়া পড়ছি, প্রতিবন্ধী বাচ্চা, এমনে রোগে টান মারে, 4 লাখ টেকা লাগে আমার। মানে কিচ্ছু নাই বেচার করা, মানে ওই তো স্টেশনে স্টেশনে তাই এবার কাপড় টাপড় একটাও পাইছি না। শীতে খুবই কষ্ট করি, এই তো বইয়াতে এই বাচ্চাটারে লইয়া। কাপড় টাপড় পাইলে তো গাত দিয়া ঘুমাই থাকতাম আছলাম, অন তো কাপড় টাপড় পাইছি না এবার। আপনার লুঙ্গিত উড়িয়া ঘুমাইরাম রাস্তাত। আমরা কম্বল পাইছি না, পাইলে আপনার গাত উড়িয়া ঘুমাইলাম না, কেউ দেওরা নাই, কার কাছে মাংতাম আপনার, কইতাম কার কাছে আপনার, কওয়ার মতো তো আর কেউ নাই, নিজেরটা আমরা বেডটা লই আমরা ঘুমাই যাই। ঠান্ডার কাপড় টাপড় নাই, নিচে পাকা, এক কম্বলে ঘুমাইতাছি। তিনজন ভাই। রাইতে ভাত না খাওয়া ঘুমাইছি ভাই। পাইছি না, অন আল্লাহর ওয়াস্তে আপনারা একটু দয়া করতা। আগে আল্লাহ বাদে রসুল, মা ফাতেমার উসিলায়, হাসাইন হুসাইনর উসিলায়, মা আমেনার উসিলায়। আল্লাহ, তুমি দয়া করতায়। ঠান্ডা লাগবো, ঠান্ডা তো লাগে রে। ঠান্ডা লাগে রে, এখন মনে করো, দুই নাই, চলাফেরার খুব কষ্ট হয়। আমরা আছি। না ভাই, খুব ঠান্ডা ভাই, সিলেটর মাঝে। আগুন তাপাইতে তাপাইতে জীবন বাঁচাইতে হয়। রাতকে বইয়া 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 আগুন তাপাইয়া, সবে কম্বল পায়, আমরা ভাই পাই না ভাই। আইসো মধ্যে একটাও পাইলাম না ভাই। যেন রাইতো না খাইতে ভাই, গরিব মানুষ কিতা করবো, যেন খাইতে তো কষ্ট। রাস্তা থেকে রাস্তাতে ঘুমাই, আমরা রাস্তাতেই খাই। দিলে পাইতাম, না দিলে পাইতাম না। আমরারে দেয় না, যেরা হজাগ থাকে, ঘুমো থাকে, এরারে দেয়, আমরারে দেয় না। ঠান্ডার কাপড় চোপড় লইতাম পারলাম না, রোজগার করতাম পারলাম না, ইনকাম কম, রোডের জাত কম, কিলা চলতাম আমরা, কিলা খাইতাম। ঠান্ডার কাপড় চোপড় দরকার করে। আরে, ও গতবার পাইছিলাম এটা, ওটা দিয়ে শীত কাটাই, শীত হয় না ভাই। রাইত অইলে দলা মশা করি ঘুমাই, বহুত কষ্টর ভিতরে, মাও নাই, বাপও নাই ভাই, বহুত কষ্টর ভিতরে ভাই। ঠান্ডা লাগে আর অসুস্থ আমি পড়ি বেশি, তখন আমার সর্দি কাশি যক্ষ্মা হয়তো বা আমার বেশি একটু মানে একটু কষ্ট হয় শীতর মাঝে, বুঝছো নি? আমি আর অসহায় মানুষ, বুঝছো নি? আমি আমার পরিবার নিয়া আছি, এখন মনে হয় আমার কম্বল মানে একটা দুইটা খেতায় হয় না, বুঝছো নি? ভাই, সুতা কাপড় পাইছি না ভাই, আপনারা, আমি ঠান্ডার মাঝে কষ্ট পাইছি ভাই, আপনারা দেউক্কা, ভাই, আপনারা যদি সুতা কাপড় দিতে পারো, আপনারাও কিনি। আমরা তো শীতে কাপড় পাইছি না, কোনো দিন পাইছি না। আল্লাহ বিল্লাহ করছি করি, রেলে কাম করছি, একটা পয়সা পাইছি না। আর ওই যে আল্লাহ বিল্লাহ করে কাম বিক্রি করে চালা হাতে পায়ে দুঃখ লইয়া, আর ওই যে বাপের কথা কয়, কাজে করছি। আর টেকা পয়সা মাইরে খায়, কাম বিক্রি করে। যে হাসিনারে জানাই।